Kuali Hanski di Hondia Hoya say at Mua isu boot balagia se aro as it dinner pub hidobana barne so rati vidobaneasu, the Habaya Seapan Loke, Aru as it sorosoti Uzagol, Aru as the Republic the Eglote Borises, so boot balagia se so guys bolog bidot Aram Boru. To guys, upon look at the Habaya se behind to Hoyese, Aru Akuman Pisote, Gayo Gaisi Gangabu, boot balagi, Aru a program too. Republic Day উপলক্ষে আয়োজন কৰিছে আমাৰ দাদা হত সবে মিলি বহুত ভাল লাগিছে এনেকুৱা প্ৰগ্ৰাম পাতিব লাগি আৰু এতিয়া ভিডিও জাম বলক আৰু আমাৰ মিডুল দা আহিছে মিডুল দা লগ কৰিম বহুত ভাল লাগিব আজি মজা ধামাকাও ধামাকা ফ্ৰেন্ডছ তো বলক তো গাইছ ভিডিও টাই পালো আৰু ইয়াত চাওক মিডুল দা ভিডিও বনে আছে বলক বনে আছে তামা মিডুল দা ভালে দিব ভালি তো আৰু এইপিনে আমাৰ গায়ক আহিছে গান গাব গামোছাৰে সম্বৰণা জনাব তো আমাৰ মিডুল দা বহুত ভাল ভাল ভিডিও মানে সাবু আপোনলোকে চাওক মিডুল দা তামা ভিডিও বনে আছে আৰু এতিয়া সম্বৰণা জনাব তাকে চাও আৰু বলক উপস্থিতি যদিও ভালকৈ হাসিব না বহুত ভাল লাগি আছে আৰু ইপিনে মিডল দা ফ্ৰেন্ডছ বিলাক মাটি আছে আপোনালোক অকমান পিছত দেখুৱাই দিছো ভালকে ইয়াত চাওক অডিয়েন্স তামাম ডান্স কৰি আছে বহুত এনজয় কৰি আছে ফ্ৰেন্ডছ বহুত ভাল লাগি আছে আৰু ইপিনে सबसे पहले आप सभी को रिपब्लिक डे का हार्दिक शुभकामनाएं हेलो दोस्तों कैसे हो आप सब तो आप लोग मेरे लिए आशीर्वाद कीजिए और ये जो भाई मेरे साथ है जिन्होंने ये प्रोग्राम अरेंज किया है आज मुझे यहाँ पे बुलाया है तो इस भाई के लिए भी बहुत सारे आशीर्वाद कीजिएगा दुआ कीजिएगा
Guys, ya, ini kan bulan lagi sih. Video lagi.